娘在世之时，曾与丞相之女指腹为婚，不幸爹娘下世，家业凋零，投亲来到金家。谁想岳父见我衣衫褴褛，便心生邪念，推说他三代不招白衣女婿，命俺在这碧波潭书馆读书，从不提婚姻之事。唉，我好悔矣。这礼物之，我说他作甚？ 身体困倦，我不免稍息片刻。风情之事。小姐为何月下相抱？小姐。小姐，不知何时再来恕罪。 再来。 娘子。 从此美满二更天，岂在花园等到 来。每晚二更花园见。 定要说过二更天啊。 小姐。娘子。娘 老夫京城湖广人氏，昔日在朝官居相位，虽称告老，只因朝廷督师尚未还乡，而今后园梅花盛开，不免唤夫人女儿出来前去观赏佳园。有请夫人小姐。 是。有请夫人小姐。 呜哈。心中佳节人欢喜， 身着身着喜洋洋。参见爹爹母亲。 儿免礼。 谢爹爹母亲。 老爷，唤妾身到来，有的何事？ 夫人，后园梅花盛开，我有心与你们一同前去观赏，不知你们意下如何？ 尽在老爷。 孩儿愿往。 家院。 哎。 带路花园。 是。 人世如同落汤山，富贵不好一个高阁明月在墙下，只可惜如此好花，误人题咏，辜负了梅花。 是啊，只可惜误人题咏，辜负了梅花。 啊，老爷，何不到碧波潭请来掌柜前来题咏啊？ 多嘴！ 他晓得题什么诗？ 夫人，分量已冷，咱们先到那边亭内休息片刻。 儿啊，随娘来。 爹爹母亲且歇，孩儿还想游玩一时，爹娘请便。 尽在女儿，老爷。 夫人请。 二更之方，一路之前进，牡丹小姐，与我每晚二更时分前来相见。哎呀，你看他有花前灯火，待我上前见过。啊，小姐。 你是何人？为何闯入相府花园？ 哎，你不是约我每晚二更时分前来相见吗？ 你胡说！哪个与你有约？分明是贼，烟花穿着贼。 小姐，他是张相公。 什么张相公、李相公？分明是贼，快捉贼！ 你们呼叫为何？ 爹爹母亲，不知从哪里来的狂生，说喊我与他有约。家佣们，在。给我轰了出去！ 主，当是。 我自己来，自己去，正是。原来昨晚全是假，错把金鸡当明黄。从此跳出迷人网呐，七尺天涯不见他。不来了，不来了，不来了。 儿啊， 女儿不必啼哭，与他红颜一处，为父与你另寻如意郎君，见就是了。 母亲呀！ 儿啊！这一女子，你看这人饥马勇，你还是快快起来吧。 哎呀呀，你看这人饥马勇，哎，来来来，起来吧，起来吧。 我是贼。 张兰。 我是宽嫂。 哎。喜，你不必寻此短见。 哎，我被俘出逃，你又不要，我不寻短见，如何是好？ 你若不嫌弃，那就随我走吧。 走了。 且慢，往后不可再生怨言。 既与郎君患难与共，今后不论生死祸福，誓不相忘。 此话当真？ 苍天可鉴。 小姐。 张郎。 娘子。 张郎。 娘子。 张郎，不知今后作何打算？眼下何处安身？ 哦，回转原郡，耕耘为生。 也好，你我夫妻今晚暂栖小店，明日一早咱便动身。 就依娘子。 小店去着。 请。 请。是张姑爷。 这个畜生，不知又勾引了哪家良家女子？ 是小姐。 你待怎讲？ 就是咱家牡丹小姐呀。 你看得真？